여러분, 제발 이제 저작권 무료 효과음이라고 검색하지 마세요. 딱 이 세 가지 사이트만 알아두시면 앞으로 효과음 공유 영상은 모두 건너뛰게 될 겁니다. 진짜 알짜배기 사이트로만 알려드리고 제가 광고 만들 때 자주 사용하는 효과음들도 공유드리니까 꼭 마지막까지 모두 얻어가셨으면 좋겠습니다. 여러분, 이것만 잘 확인하셔도 저작권 걱정 없이 자유롭게 사용하실 수 있는데요. 저작권자 표기 의무도 없이 BGM이나 효과음을 자유롭게 사용하기 위해서는 우선 이 CC0라는 것을 아셔야 해요. CC0란 쉽게 말하면 기증 저작물인데요. 상업 사용은 물론 배포하거나 2차 창작할 때 저작권자의 이름을 표기할 의무가 없는 라이선스인데요. 단 그 원본을 자기가 만들었다고 주장하는 것은 안 돼요. 자, 이제 본론으로 들어가 볼까요? 우리는 CC0 라이선스를 어디에서 찾느냐가 관건이에요. 두고두고 써먹는 효과음 사이트 그 첫 번째는 바로 픽사베이입니다. 이 사이트의 장점은 로그인 없이 회원이 아니더라도 다운로드 받을 수 있다는 게 가장 큰 장점이고요. 또 고퀄리티의 효과음이나 배경음이 대체로 선별되어 있다는 거예요. 픽사베이 아마 다들 무료 이미지 사이트로 많이들 알고 계실 텐데요. 물론 이미지 퀄리티도 좋고 데이터도 많지만 사실 픽사베이의 진짜 핵심은 이 BGM이랑 효과음에 있어요. 우선 픽사베이에 접속합니다. 메인 페이지에 보면 음악과 음향 효과라고 있어요. 여기로 이동해 보시면 이렇게 편집자 선정 탭이 있는데요. 이게 아마 제일 처음 보이실 거예요. 사실 여기 있는 것만 보셔도 충분히 쓰실 수 있거든요. 굉장히 퀄리티 있는 효과음으로 선별되어 있어요. 뭐 여기서 못 찾겠다 하시면 옆에 인기 탭 있죠? 여기서까지 가서 보셔도 좋아요. 라이선스는 픽사베이 콘텐츠 라이선스를 적용하고 있어요. 그 라이선스 조항을 보면 아까 말한 CC0와 거의 동일합니다. 무료 사용이 가능하고 저작권자 명시가 필수가 아니고 새롭게 수정 및 각색이 가능하다고 써있죠. 단 한 가지 고려하셔야 하는 게 이 방패 아이콘이 있는 콘텐츠는 유튜브에 업로드하는 영상에서는 저작권 경고가 나오는 경우가 있어요. 보통 이런 건 오디오 구매 사이트에서 오디오를 구매해서 사용하는 경우 라이선스 인증을 하라고 나오는데요. 물론 무료로 배포했기 때문에 그 인증 절차만 거치시면 그냥 사용이 가능은 하지만 귀찮으니까 이 점 염두에서 사용하시는 게 좋긴 합니다. 제가 추천드리는 효과음 BGM 사이트 두 번째는 바로 공유마당입니다. 장점으로는 대부분의 무료 BGM 사이트가 다 외국 기반의 사이트가 많거든요. 그러다 보니까 한국적인 거 찾기가 꽤 어려울 때가 많아요. 이 사이트는 한국적인 거 찾을 때 방문하시면 좋기도 하고요. 보통 외국 사이트 같은 경우는 개인이 업로드할 때 저작권 사용 범위를 설정하는 경우가 많아요. 나중에 바꿀 가능성이 크진 않지만 라이선스 범위를 바꾸는 경우가 아주 간혹 있어서 이 점 유의하셔야 하거든요. 근데 이 공유마당 같은 경우는 한국저작권위원회에서 운영하는 사이트이기 때문에 외국 사이트들보다 좀 더 안전하게 쓸 수 있다는 게 장점이긴 하죠. 물론 이 사이트도 개인이 기증을 해서 운영되는 구조이긴 합니다. 하지만 단점도 있어요. 기증 저작물 기준으로 볼 때 엄청나게 많지는 않아서 살짝 아쉽습니다. 그럼에도 불구하고 공유마당에서 얻을 수 있는 것이 많으니까 꼭 한번 방문해 보셨으면 좋겠습니다. 먼저 공유마당이라고 검색해서 들어가시면 상단에 음악이라고 있을 거예요. 이 음악 탭을 눌러서 들어가시면 저작권 범위를 설정할 수 있는데요. 이 범위를 기증 저작물로 설정하시면 됩니다. 물론 저작권자 명시를 하는 조건으로 다른 라이선스를 범위에 맞춰 사용하시겠다 하시면 사용하실 수도 있어요. 대신 사용 범위나 저작권자 명시 등 좀 달라질 수 있으니 그 부분에 대해서는 유의해서 사용하시면 되겠고요. 사이트를 보시면 아리랑이나 국악 이런 것처럼 한국적인 게 많아서 이런 거 찾으시려면 공유마당도 굉장히 좋은 사이트 중 하나입니다. 사실 무료 효과음 사이트들 다 필요 없어요. 바로 이 사이트 때문에 이 영상을 만들었다 해도 과언이 아닌데요. 바로 제가 학교 다닐 적부터 쭉 사용하고 있는 효과음 사이트 중 하나입니다. 바로 프리사운드 ORG라는 사이트인데요. 여러분 요즘 많이 사용하시는 영상 편집 프로그램 회사에서 제공하는 무료 효과음들도 다 여기서 오는 거고요. 인플루언서나 유튜버들이 정작 효과음은 공유하는데 이 사이트로 공유하는 사람은 제가 본 적이 없거든요. 그 효과음 배포 영상들에서 배포하는 효과음들도 다 여기서 오는 거예요. 우선 프리사운드 ORG로 접속합니다. 가입은 해주셔야 하는데요. 원래 쓰시던 메일로 가입하셔도 괜찮습니다. 메일로 인증을 하고 나시면 이제 프리뷰 오디오를 조금 더 편하게 들을 수 있도록 프로필로 가서 이 부분을 체크 해제해 줍니다. 설정 저장하시고요. 원하는 효과음을 영어로 검색하시면 됩니다. 검색하시면 여기도 이렇게 저작권 범위를 설정할 수 있는데요. 저희는 저작권자 명시가 필수가 아닌 크리에이티브 커먼즈 제로 라이선스를 선택해서 사용하시면 됩니다. 그럼 여기 있는 효과음들은 다 쓰셔도 되는 효과음들인 거예요. 이 중에서도 퀄리티 좋은 걸 찾고자 하신다면
여기서 오디오 정렬 순서를 많이 다운로드하는 순서로 변경하시면 됩니다. 원하는 오디오를 찾고 다운로드해서 사용하시면 됩니다. 어때요? 쉽죠? 효과음을 찾는 팁을 하나 더 드리자면 제가 함께 공유해드리는 파일을 확인해 보시면 도움이 되실 거라고 생각합니다. 여러분들이 어떤 효과음을 찾느냐에 따라서 여기 있는 검색어를 입력하시면 되는 거죠. 이 파일 다운로드 받는 방법은 이제 다들 아시죠? 설명란에 들어가시면 제가 무료로 나눠드리고 있습니다. 또한 혹시나 이 저작권 범위에 대해서 의심이 되시는 분들은 함께 링크도 첨부했으니까 각각의 효과음을 사용하실 때 이 링크로 들어가셔서 저작권 범위를 다시 한번 확인해 보시는 것도 좀 더 안전하게 사용하는 방법 중 하나일 겁니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드리며 모바일에서는 이 하이 버튼을 눌러주시면 좀 더 채널 운영에 도움이 될 것 같습니다. 지금까지 덕기였습니다. 감사합니다.